48 বছর ধরে আমেরিকায় বসবাস করার পর ভারতে এসে বাকি জীবনটা কাটাবেন বলে স্থির করেছিলেন এক বৃদ্ধ চিকিৎসক দম্পতি। 2025 সালে ভারতে ফেরেন তারা, কিন্তু 17 দিন ধরে তাদের কাছ থেকে দফায় দফায় কয়েক কোটি টাকা করে প্রায় 15 কোটি টাকা খুইয়ে ফের আমেরিকায় পাড়ি দেবার কথা ভাবছেন ওই দম্পতি। ওই চিকিৎসক দম্পতি ডিজিটাল অ্যারেস্টের শিকার। অভিযোগ পেয়ে ঘটনার তদন্তে নেমে গুজরাট থেকে দুজনকে গ্রেফতার করেছে পুলিশ। জানা গিয়েছে, ডিজিটাল অ্যারেস্টের শিকার ওই চিকিৎসক দম্পতির নাম ওম তানিজা এবং ইন্দিরা তানিজা। 2015 সালে আমেরিকা থেকে ফিরে দিল্লিতে বসবাস করছিলেন, কিন্তু ডিজিটাল অ্যারেস্টের দৌলতে জীবনের প্রায় সব সম্পদ, সব সঞ্চয় খুইয়ে বসেছেন ওই দম্পতি। সাইবার প্রতারণার শিকার ওই দম্পতি ভারতে বাকি জীবন কাটানোর সিদ্ধান্ত থেকে পিছু হটার সিদ্ধান্ত নিয়েছেন। ঠিক করেছেন আবার আমেরিকাতেই তারা ফিরে যাবেন। দম্পতির অভিযোগ, 2025-এ তাদের কাছে ফোন আসে। এক ব্যক্তি নিজেকে ইডি অফিসার হিসেবে পরিচয় দেন। 24শে ডিসেম্বর তাদের কাছে ফোন আসে, এক ব্যক্তি নিজেকে ইডি অফিসার হিসেবে পরিচয় দিয়েছিলেন। ওই ডাক্তার দম্পতি জানিয়েছেন, ফোনের ওপারের ওই ইডি অফিসার দাবি করেন তাদের বিরুদ্ধে আর্থিক তছরূপের অভিযোগ জমা পড়েছে। শুধু তাই নয়, দম্পতিকে বলা হয় তারা জঙ্গি সংগঠনে অর্থ বিনিয়োগ করেছেন। এরপর রীতিমতো ভয় পেয়ে যান তানিজা দম্পতি। এমন কোনো ঘটনার সঙ্গে জড়িত নন দাবি করলেও ফোনের ওপারে থাকা ওই অফিসার তাদের ক্রমাগত হুমকি দিতে থাকেন। সেই সঙ্গে দাবি করেন, যদি তার দাবি মতো টাকা দেওয়া হয় তাহলে এই অভিযোগ তুলে নেওয়া হবে, না হলে বাড়ি থেকে তাদের তুলে নিয়ে আসা হবে। কি বলছেন প্রতারিত চিকিৎসক ইন্দিরা তানেজা, শুনবো। ऑल ओवर द वर्ल्ड और इंडियन को ये डिस्टिंग्विश लेक्चरर भी हैं अपनी अपनी अमेरिकन सोसाइटी से। तो हम इन्होंने कोई 25-30 कंट्रीज में लेक्चर्स दिए हुए हैं और हमने इंडिया में आके हमने सोचा कि हम भारत में बच्चों को एज ए पीडियाट्रिशियन बच्चों को हेल्थ की अवेयरनेस दूं, हाउ टू प्रिवेंट डिजीज, हाउ टू प्रमोट हेल्थ, उनका चेकअप करूं, ये करूं वो करूं। हरियाणा में यूपी में, ऋषिकेश में और दिल्ली में हमने अपना ट्रस्ट भी खोला हुआ है। उस ट्रस्ट से हम ये सेवा कर रहे हैं। बच्चों को स्किल डेवलपमेंट, किसी को नर्सिंग में जाना है, किसी को डायलिसिस करना है, किसी को एक्सरे टेक्नीशियंस वगैरह बनना है, तो उसके लिए सब सपोर्ट करते हैं। और कमरे को लैब्स बनवानी है किसी स्कूल में, जो स्कूलों में या कमरे बनवाने हैं, सोलर पैनल्स लगवाने हैं, स्पोर्ट्स एक्टिविटी करवानी है, वो सब हम अपने ट्रस्ट से जितना भी हमसे हो सकता है हम तो कर रहे हैं। और ये क्या पता था कि हमारे साथ ही ये फ्रॉड होएगा। এদিকে ততক্ষণে ফাঁদে পা দিয়েছেন বুঝতে পেরে ইডি অফিসার পরিচয় দেওয়া এই ব্যক্তি বারবার ফোনে হুমকি দিতে থাকেন। দম্পতির অভিযোগ, তাদের কাছ থেকে দফায় দফায় টাকা আদায় করা হয়, কখনো 2 কোটি, কখনো 3 কোটি। এভাবে 17 দিন ধরে ডিজিটাল গ্রেফতার করে বৃদ্ধ দম্পতির কাছ থেকে 14,85,00,000 টাকা হাতিয়ে নেওয়া হয়। তদন্তে নেমে গুজরাট পুলিশ দুজনকে গ্রেফতার করেছে। ধৃতদের নাম দিব্যাঙ্ক প্যাটেল এবং সীতাউলি। তাদের ভাদোদরা থেকে গ্রেফতার করা হয়েছে। দিব্যাঙ্কের ব্যাংক অ্যাকাউন্টে সদ্য 4 কোটি টাকা ঢুকেছে বলেও জানতে পেরেছেন তদন্তকারীরা। ট্রানজিট রিমান্ডে ধৃত দুজনকে গুজরাট থেকে দিল্লিতে নিয়ে আসা হয়েছে। ভারতে ফিরে এখানে স্থায়ীভাবে থাকার সিদ্ধান্ত থেকেও শেষ পর্যন্ত সেই সিদ্ধান্ত থেকে সরে আসলেন ওই চিকিৎসক দম্পতি। 48 বছর ধরে আমেরিকায় বসবাস করার পর ভারতে এসে বাকি জীবনটা কাটাবেন বলে স্থির করেছিলেন। 2025 সালে ভারতে ফিরেও ছিলেন, কিন্তু 17 দিন ধরে তাদের কাছ থেকে দফায় দফায় কয়েক কোটি টাকা করে প্রায় 15 কোটি টাকা খুইয়ে ফের আমেরিকায় পাড়ি দেবার কথা ভাবছেন ওই দম্পতি। কি বলছেন ওই প্রতারিত চিকিৎসক, আসুন আরেকবার শুনি। ऑल ओवर द वर्ल्ड और इंडियन को ये डिस्टिंग्विश लेक्चरर भी हैं अपनी अपनी अमेरिकन सोसाइटी से। तो हम इन्होंने कोई 25-30 कंट्रीज में लेक्चर्स दिए हुए हैं और हमने इंडिया में आके हमने सोचा कि हम भारत में बच्चों को एज ए पीडियाट्रिशियन बच्चों को हेल्थ की अवेयरनेस दूं, हाउ टू प्रिवेंट डिजीज, हाउ टू प्रमोट हेल्थ, उनका चेकअप करूं, ये करूं वो करूं। हरियाणा में यूपी में, ऋषिकेश में और दिल्ली में हमने अपना ट्रस्ट भी खोला हुआ है। उस ट्रस्ट से हम ये सेवा कर रहे हैं। बच्चों को स्किल डेवलपमेंट, किसी को नर्सिंग में जाना है, किसी को डायलिसिस करना है, किसी को एक्सरे टेक्नीशियंस वगैरह बनना है, तो उसके लिए सब सपोर्ट करते हैं। और कमरे को लैब्स बनवानी है किसी स्कूल में, जो स्कूलों में या कमरे बनवाने हैं, सोलर पैनल्स लगवाने हैं, स्पोर्ट्स एक्टिविटी करवानी है, वो सब हम अपने ट्रस्ट से जितना भी हमसे हो सकता है हम तो कर रहे हैं। और ये क्या पता था कि हमारे साथ ही ये फ्रॉड होएगा।
আরও আপডেট পেতে দেখতে থাকুন আজ তাক বাংলা, সাবস্ক্রাইব করুন, নোটিফিকেশন পেতে বেল বাটন অপশন প্রেস করুন।